হযরত মাদানী রহমতুল্লাহ আলাইহি বলে ট্রেনত সফর গরের, হডে যার। এডে এক জেন্টলম্যান উইট্টে, সাব এন্দু, প্রভাবশালী, বড় ধনী বলে, হঅরে চঅরে লার দে এরিয়া। তাইত্তে জরুরত অইয়ে, বাথরুমত গেইয়ে, ট্রেনর বাথরুম, খেয়াল গরি ফুনি, ট্রেনর বাথরুম। ভিতরে যাইয়েরে বলে তাড়াতাড়ি আর দেরি ন গরে, গল্লনে দে বাইরনে ওয়ারে ওয়ারে দৌড়ি চলি আইস্যি। আইয়েরে সিডত বইয়েরে বলে গফের, বকের। কি গফের টর ফাইয়ন না? এ হঅরে হই ফেলে আগে যিবা গেইয়ে, ইবা এডে ফা রাকে দে এডে উদ্দো সাইজ্জে। আর আগে বেগ্গুন নষ্ট গরি ফেলাইয়ে। এহন হনে গইজ্জে হইত ফারে নাকি? দরজা বাঁধি ন গইজ্জে নবা যিবা গইজ্জে, এই বেচারা বলে বই বই গফের, তুই ন ফাইল্লে এডে গেইয়স কিল্লাই, তোরে ইন গইত্তো হইয়ে হনে, এত বড় ফালতু, ন ফাইল্লে এডে ট্রেনত কা ফইন্নস, গফের দেরি হন কি হইত ফারে ন বাজি, এইল্লা চলের। হযরত শেখ মাদানী রহমতুল্লাহ আলাইহি বলে বেয়াগ্গিন ফুনি রইয়ে। মাতো না? কিছুক্ষণ ফরে হনিক্কা টর ন ফাই ফানি বলে বাথরুমত ঢুইক্কে। হন? শেখুল আরব ওয়াল আজম সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহি, যিবা দারুল উলুম দেওবন্দ মাদ্রাসাত লাগাতার 32 বছর বুখারী শরীফ আর তিরমিজি শরীফ ফরাইয়ে। আঁর ওস্তাদ অলত্তে ফুন্নি, মদিনা শরীফর রওজায়ে পাকত যাই প্রায় 18 বছরর মতো বলে আল্লাহর রসুলর রওজার ঢাকে বই হাদিস শরীফ ফরাইয়ে। হুজুরে ইন বেগ্গিন উনি রই, হতন ফরে বলে ঘর লই হুজুরে এব্বেরে বেগ্গিন ডলি ডলি ধুইয়েরে সাফ গইজ্জে। সাফ গরি আইয়েরে বলে সিডত বই রই, কিয়া টর ন ফাই ফান। সিডত বইয়েরে বলে এন্দু ইবারে লক্ষ্য গরি হদ্দে, সাব ইবারে, অনে হইতা লাইগ্গন দে বাথরুম বেশি হাসারা, আঁই তো দেইদ্দি ফরিষ্কার না। এই বেচারা আর দেরি ন গরে, আগর অইতে ফেশার তো আছে অবা, উন্দি বেহোশ দেইক্কি দে চলি আইস্যে দে না, দুঁর দি বলে যাইয়েরে তান জরুরত সাইজ্জে, সারি আইয়েরে বলে সিডত বই, শেখর মিক্কা, চেয়ারার মিক্কা চাই চাই হদ্দে, তুম কৌন হো? উর্দুত হদ্দে, হুজুরে হইদ্দে, তুম কৌন হো? তুই হন? হুজুরে বলে হদ্দে, মুঝে লোগ হুসাইন আহমদ কহতা হ্যায়। আঁরে মাইনষে হুসাইন আহমদ বুলি হয়। এদ্দুর হইয়ের বলে এন্দু বেডায় হুজুররে চিনি ফেলাইয়ে। آپ کو تو لوگ شیخ العرب والعجم بھی کہتے ہیں۔ অনরে তো শেখুল আরব আর আজমও হয়। হুজুরে হদ্দে, অ, ইয়ান হয়। مبارک باد دنیا میں کہ شاہ مرسلین آیا، مبارک باد دنیا میں کہ شاہ مرسلین آیا، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا۔ وہ نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کا بر لانے والا۔ اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ سما سکتی ہے کیوں کر، سما سکتی ہے کیوں کر حب دنیا کی ہوا دل میں، بسا ہو جب کہ نقشِ حب محبوب خدا دل میں۔ محمد کی محبت، محمد کی محبت دین حق کی شرط اول ہے۔ اسی میں ہو اگر حامی، اسی میں ہو اگر حامی، تو سب کچھ نامکمل ہے۔ আঁরার হাটহাজারী এলাকার দক্ষিণ মীরেরখীল হাশেম কর্নেল ইসলামী তরুণ সংঘ ও এলাকাবাসীর যৌথ উদ্যোগে ইসলামী সম্মেলন। সম্মেলনর সম্মানিত সভাপতি মোহতরমুল মকাম জনাব আলহাজ মাওলানা নুরুল হক সাব, সভাপতি ওলামা পরিষদ 8 নম্বর ওয়ার্ড হাটহাজারী চট্টগ্রাম। উপস্থিত হযরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি ভাই বন্ধু ছোড ভাই অল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীতা মা বইন অল, মাশাআল্লাহ, যেই উল্লেখযোগ্য স্থান হাটহাজারী মীরেরখীল, হাটহাজারী পাভার, এই এলাকাত তরুণ সংঘ এবং এলাকাবাসীর উদ্যোগে হাশেম কর্নেল, ওনার নামও এডে উচ্চারণ অয়, 8 বছর অইতে এই জাগাত ধারাবাহিকভাবে মাহফিল গরি আইয়ের। এই বছরও সেই মাহফিলর তারিখ নির্ধারিত অইয়ে, বউত ওলামায়ে কেরাম হযরাত অলরে দাওয়াত দি, আঁরে মাহফিল কর্তৃপক্ষ বিষয় দিয়ে দে আল্লাহর হাবিবর সিরত সম্পর্কে আলোচনা গরিবার লাই। হুজুরর সিরত, হুজুরর জীবনী, এনে কানাত গুনো লাইজ্জুম সাইজ্জুম দে রে, আঁই এডে খুদ্দরি তাইজ্জুম ন বা হযরতর জীবনী লই। আল্লাহর হাবিব দোনো জাহানর বাদশা, তাজদারে মদিনা, শফিউল মুজনবিন, আকায়ে নামদার, জিগর গোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরতে আহমদ মুজতবা মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম সম্পর্কে আল্লাহ পাকে কোরআনে পাকত ঘোষণা দিয়ে, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আল্লাহর হাবিবর জীবনী হন্নাল্লে আলোচনা গরিবেন? আল্লাহর হাবিবর ব্যবহার, আল্লাহর হাবিবর চরিত্র, আল্লাহর হাবিবর এবাদত, আল্লাহর হাবিবর আত্মীয়তা রক্ষা গরন, আল্লাহর হাবিব বিবি অলর লয় মামেলা গরন, আল্লাহর হাবিবে ফুরসি অলরে মুহাব্বত গরন, ও মুসলমান অল, সাহাবায়ে কেরাম অলরে স্নেহ গরন, আল্লাহর হাবিবর হল্লার লইয়েরে আলোচনা গরিবেন। আঁরা মুসলমান অলল্লাই বেগ্গিনত্তুন বড় এবাদত, ইমান আনিবার ফরে নমাজ, বেগ্গিনত্তুন বড় এবাদত। আল্লাহর হাবিবর নমাজর পরিস্থিতি কেন আছিল? আল্লাহর হাবিবে নমাজর ব্যাপারে কেমন পাগল আছিল? আল্লাহর হাবিব প্রত্যেক ওয়াক্ত নমাজ মসজিদত যাইয়েরে জমাত আদায় গইত্যেন। আল্লাহর হাবিবে নিজেই নমাজর ইমামতি গইত্যেন। আল্লাহর হাবিবর শরীর বেরাইম্মা অই গিয়ে, অসুস্থ অই গিয়ে, সোমবারে দুনিয়াত্তুন বিদায় নিবো। বৃহস্পতিবারর ঘটনা ফুনন, হাদিস শরীফত আছে, সোমবারে দুনিয়াত্তুন বিদায় নিবো। বৃহস্পতিবারর ঘটনা ফুনন, আল্লাহর হাবিব ঘরত আছন, ঘর ইয়ান হন্নান? আয়েশা সিদ্দিকার ঘর, আয়েশা সিদ্দিকার ঘর হন্নান? বর্তমানে রওজায়ে পাক, যিয়ানল্লাই সারা দুনিয়ার মানুষ পাগল, যে ঘরল্লাই দুনিয়ার মানুষ পাগল, ইয়ান অইলদে আয়েশার ঘর, ইয়ানর মধ্যে আল্লাহর হাবিবরে আল্লাহ পাকে কিয়ামত পর্যন্ত আরাম গরিবাল্লাই বিছান গরি দিয়ে। এই জাগার মধ্যে যঅনর ফরে আল্লাহর বন্দা অলে হঅদ্দে রি, ও মদিনাত গেইয়্যো দে মানুষ অল, آہستہ قدم پیش نظر پست صدا ہو، آہستہ قدم پیش نظر پست صدا ہو، خوابیدہ یہاں خاک رسول عربی ہے۔ ও মদিনাত গেইয়্যো দে মহিলা পুরুষ, ও মদিনাত গেইয়্যো দে মানুষ অল, আল্লাহর আল্লাহর হাবিবর উম্মত অল, কদম আস্তে আস্তে মারিবা, নজররে নিচর মিক্কা রাইবা, আওয়াজ ছোড গরি হতা হইবা। آهسته قدم پیش نظر پست صدا خو، خوابیدہ یہاں خاک رسول عربی ہے۔ এই জাগাত আরাম গরের দোনো জাহানর বাদশা, তাজদারে মদিনা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। কদম আস্তে আস্তে মারিবা, নিচর মিক্কা চোখ রাইবা, হতা ছোড গরি হইবা। ইয়ত্তুন এক্কান হতা মনত আইয়ের, বর্তমান জমানাত আঁর ভাই বইন অলে উমরা গরিবার লাই যার, আল্লাহর হাবিবর রওজা জিয়ারত গরিবার লাই, ডঁর চাই মোবাইল উগ্গা লই গিয়ে, আল্লাহর রসুলরে ভিডিও গরের, নাউজুবিল্লাহ। আল্লাহর হাবিব হায়াতুন নবী, মদিনায়ে মুনাওয়ারাত সশরীরে জীবিত, আজান একামতর সাথে নমাজ আদায় গরের। আল্লাহর হাবিবে ফরমাদ্দে, من صلى عند قبري سمعته، ومن صلى نعيا أبلغته। যে আমার রওজার ঢাকে আইয়েরে আঁরে সালাতু সালামর হাদিয়া দিবো, আঁই নিজর হানে ফুনি তার সালামর জবাব দি। সারা দুনিয়ার বুকুত্তুন যে হনো কিয়ে আঁর উঅর দরুদ পাঠ গরিবো, আল্লাহ পাকে হদুন ফেরেশতা নির্ধারিত গরি রাইক্যে, ইতারার হাম অইলদে সারা দুনিয়ার আনাচে কানাচে ঘুরিবো। হনিক্কা যদি দরুদ পাঠ গরে, ইতার নাম সহ, ঠিকানা সহ সরাসরি আঁর দরবারত আনি পৌঁছাই দিবো। আল্লাহর হাবিব সশরীরে জীবিত, আল্লাহর হাবিব সশরীরে জীবিত। আহলে সুন্নত ওয়াল জামাতর এ হতার উঅর একতাবদ্ধ। কিছু বেয়াদব অলে আঁরার সমালোচনা গরে, ক্রিটিসাইজ গরে, আঁরার বিরুদ্ধে হতা হয়, আঁরা বলে নবীরে মদিনার মধ্যে মরা বলে হই। ও ভাই অল, আল্লাহর হাবিব কি এন্তেকাল ন অইয়ে নে? এন্তেকাল ন অইলে হুজুররে জীবিত দফন গইজ্জে দে না আবু বকর সিদ্দিকে? মাতো না। হুজুররে কি জীবিত দফন গইজ্জে দে না উমর ইবনুল খাত্তাবে? মাতো না। ওসমানে জিন্নুরাইন, শেরে খোদা হযরতে আলী রিদওয়ানুল্লাহি আলাইহিম আজমাইন, ইবারে কি জীবিত দফন গইজ্জে দে না? কিন্তু পয়গম্বরর এন্তেকাল এবং আঁরার এন্তেকালত পার্থক্য আছে। কোরআনে পাকত আল্লাহ পাকে আলিদা গরি বয়ান গইজ্জে, إنك ميت وإنهم ميتون। আল্লাহ পাকে ফরমাদ্দে, ও আমার হাবিব, অনর এন্তেকাল অইবো, জগতর মানুষ অলর এন্তেকাল অইবো, অনর এন্তেকালর লগে জগতর মানুষ অলর এন্তেকালর লগে হনো মিল নাই। অনে দুনিয়াত্তুন বিদায় নিবেন। আর মুফতি সাব হুজুর এন্দি আইয়ুন না। এডে জাগা আছে, এন্দি, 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 এন্দি। এই হুজুররে এন্দি লই আইয়ো, এন্দি আনি বওয়াই দেও। إنك ميت، إنك ميت وإنهم ميتون। আল্লাহ পাকে ফরমাদ্দে, ও আমার হাবিব, অনর এন্তেকাল অইবো, জগতর মানুষ অলর এন্তেকাল অইবো, মরণ অইবো। অনর এন্তেকালর লয় দুনিয়ার মানুষ অলর লয় এন্তেকালর লয় হনো কি নাই, মিল নাই। আল্লাহর হাবিবর এন্তেকাল শরীলে পাকত্তুন রুহ আলগ গরা যাইবো। আল্লাহর হাবিবর শরীলরে যেত্তে দফন গরা যাইবো, ওই শরীলত হুবহু শরীল ইয়ানত আবার রুহ দে দিয়া যাইবো। কবর শরীফত আল্লাহর হাবিব ওই শরীল লইয়েরে দুনিয়াত্তুন হাজার লক্ষ কোটি গুণে শান্তির সাথে, আরামর সাথে, সেহতর সাথে মদিনায়ে মুনাওয়ারাত কবর শরীফত জীবিত থাইবো। আর আঁরা মরি গেই মানি গেই দিয়েরি, কেন হর বা? ন মাতো কা? আঁরা মরি গেই মানি গেই, মিডিয়া খাই ফেলাইবো। হ্যাঁ, কিছু আল্লাহর বন্দা অলরে মিডিয়া খাইতো ন। মাতো না, এনে আঁই রইতে সইতে মুখ গুইল্লে শোনাইয়ে বেগ্গুনরে আল্লাহর অলি হই হই, এডে কুরি চাগই শোনা তোর অলির হন অবস্থা। কুরি চাগই এডে তোর অলির হন অবস্থা। এনে দুনিয়ার বেগ্গুনরে অলি অলি গরদ্দে। আঁরার বউত মুরব্বি অলর ইতিহাস আছে। বিভিন্ন জাগাত হালে ভাঁই যারগই, 30 বছর ফরে, 40 বছর ফরে, হুবহু কফনত পরিবর্তন ন অয়। এই অবস্থার মধ্যে ইবারে ফাইয়ে আরেক জাগাত নি দফন গইজ্জে। মাতো না। আল্লাহর হাবিব মদিনায়ে মুনাওয়ারাত সশরীরে জীবিত, হতা খেয়াল গরিবেন ভাইয়ল। বুঝাইতাম চাইলাম, ওই ঘরত আল্লাহর হাবিব আছিল, এন্তেকাল অন ফইজ্জন্তল্লাই বিবি অলে ফরামর্শ গরিয়েরে আয়েশার ঘরত ফাটাই দিয়ে। তইলে হাদিস বিস্তারিত আলোচনা গরি, আল্লাহর হাবিবর শরীর যেত্তে নরম অই গিয়ে, মহরম মাস অইতে অথবা সফর মাস অইতে, হাদিস শরীফত বিভিন্ন রেওয়ায়ত আছে, শরীর ক্লান্ত অই গিয়ে, দুর্বল অই গিয়ে, কিন্তু হুজুর বিবি অলর ঘরত ফালা ভাগ গরি গরি থাকে। কেনে থাকে দে? অবা মাতন না। এব্বেরে রাস্তার উত ওয়াজ কেন গরিবেন অবা? ইতারাত্তে কেউ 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 বেশি গরি গরের আরো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিবি অলর ঘরত ফালা ভাগ গরি গরি থাইকতেন। একজনর ঘরত যেত্তে বলে লই যাইতো, হুজুরে ফুছার গইত্তো দে, "أنا أين غدًا؟ أنا أين غدًا؟" হালিয়া হার ঘরত থাইক্কুম দে, হালিয়া হার ঘরত থাইক্কুম দে। যিউন লই যাইতো, হুজুরে ফুছার গইত্তো দে, হালিয়া হার ঘরত থাইক্কুম দে। মুহাদ্দিসিনে কেরাম অলে ফরমাদ্দে, ইয়ানত্তুন জাইনতো চাইতো দে, আয়েশার ঘরত হত্তে যাইয়ুম দে। ইবা বেশাবেশি সমঝদার আছিল হযরতে আয়েশা। হুজুরত্তে মনে হইতো দে আয়েশার ঘরত থাইবাল্লাই, কিন্তু হুজুরে ফালা ভাগ গরি গরি থাইকতো। হুজুরর মধ্যে ফালা ভাগ গরন হনো ওয়াজিব ন আছিল। মুসলমান অল, ফালা ভাগ গরি গরি থাইকতেন, কিন্তু ফুছার গইত্তেন দে, আঁই আয়েশার ঘরত হনদিনে যাইয়ুম দে, আয়েশার ঘরত হনদিনে যাইয়ুম দে। হুজুররে দুইজনে ধরি ঘরত লই যন ফরের, আঁরা খেয়াল গরি ফুনি, বিবি অল বলে বেগ্গুন বইস্যি, আয়েশা বাদে ফরামর্শ গরিবাল্লাই উগ্গা উগ্গারে হদ্দে চলো, এই সুযোগর মধ্যে হুজুরর রুহানি দোয়া লই ফেলাই, হুজুরত্তু শরীর ক্লান্ত দুর্বল, আর নিয়ম হিসাবে হুজুর আঁরার ঘরত আইস্তে আছে, কিন্তু যাইতো মনে হদ্দে হার ঘরত? আয়েশার ঘরত। হুজুর তো নিজে নিজে যাইতো ন, চলো আঁরা বেগ্গুন অত্তরই হুজুররে অনুমতি পারমিশন দি ফেলাই, আজিয়ার তারিখ অইতে এন্তেকাল অন ফইজ্জন্ত যতদিন দুনিয়াত থাইবো আয়েশার ঘরত থাইত ফারিবো। বেগ্গুনে এক বাইক্য অইয়েরে বলে হুজুররে অনুমতি দি ফেলাই, ইয়া রাসূলুল্লাহ, আঁরার ঘরত আর থঅনর দাবি নাই আঁরার ফক্কত্তুন, আঁরা অনুমতি দি ফেলাইলাম, আজিয়ার তারিখ অইতে শেষ নিঃশ্বাস ত্যাগ গরন ফইজ্জন্ত হড়ে থাইবেন অনে, আয়েশার ঘরত থাইত ফারিবেন। আল্লাহর হাবিব খুশি অইয়ে, তইলে হুজুর আয়েশার ঘরত হতদিন আছিল? ওদিন অইতে এন্তেকাল অন ফইজ্জন্ত আছিল। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ঘরত আছে বিশিত বাইজ্জে দিন, খেয়াল গরি ফুনি, বিশিত বাইজ্জে দিন, খেয়াল গরি ফুনি, বিশিত বাইজ্জে দিন, খেয়াল গরি ফুনি। হযরত সোমবারে এন্তেকাল অই যাইবেন গই, অবাজি শরীর ক্লান্ত, দুর্বল, মসজিদত যাইত ন ফারের, ইয়ার আগদি মসজিদত গিয়ে ইমামতি গইজ্জে। আল্লাহর হাবিবে বলে হযরত আয়েশারে হদ্দে, ও আয়েশা, আঁই তো একবার হুঁশত থাইর, একবার বেহুঁশ অই যাইর গই, একবার হুঁশত থাইর, একবার বেহুঁশ অই যাইর গই। মসজিদত যাইয়েরে নমাজ ফরাইত ফাইজ্জুম দে, ইয়ান তো আঁর মাথাত ন আইয়ের। আঁর আবু বক্করর হাছে খবরগান ফোঁছাই দঅ না, তানে হই দঅ, আঁর জাগাত থিয়াইয়েরে আজিয়াত্তুন ইমামতি শুরু গরি দিবাল্লাই। হযরত আয়েশা চালাক, এডে বলে বুদ্ধি হাডার। হয়দে হুজুর মসজিদত যাইত ন ফারের, হুজুরর জাগার মইধ্যে আঁর বাফরে থিয়া গরাই দিয়ুম। আবার মাইনষে হইবো, হুজুরর জাগাত আবু বক্কর থিয়াই গিয়ে, এক্কানা ইবাত্তে গম মিক্কা ন লাগের দেরি। হয়দে হুজুর, আঁর বাফর দিল তো নরম, অনর জাগাত নমাজ ফরাইতে তো হষ্ট অই যাইবো, হনো ওমররে হইয়ুম নি, ওমরর হইলজা তো দরো আছে। মাতো না? আল্লাহর হাবিবে ফরমাদ্দে, ও আমার আয়েশা, আঁর আবু বক্কররে হঅ না নমাজ ফরাইবাল্লাই। আয়েশায় ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ওমর ইবনুল খাত্তাবরে হনো হইয়ুম নি নমাজর ইমামতি গরিবার লাই? আল্লাহর হাবিবে ফরমাদ্দে, আয়েশা, আঁর আবু বক্কররে হঅ না নমাজ ফরাইবার লাই। হযরত আয়েশায় ফরমার, তিনবার ধরে চাইলাম, আঁর বাফরে ইমামতি ন দিয়াই, ওমরে ফারুকরে দিয়াইবার লাই আল্লাহর রসুল রাজি নাই। জায়নামাজ ইয়ানর মইধ্যে আঁর আবু বক্কর বাবা বাদে হনিকিয়ারে খাড়া গরাইবার লাই। আবু বক্কর সিদ্দিকর হাছে খবর ফোঁছাই দিলাম, ও আব্বা জান সিদ্দিকে আকবর, আল্লাহর হাবিব নাকি মসজিদত আর যাইবার সুযোগ নাই, শরীলে ন দের, যাইত ন ফারের, একবারে হুঁশত আইয়ে একবারে বেহুঁশ অয়, আবার হুঁশত আইলে ফুছার গরে, আয়েশারে নমাজ ফরি ফেলাই না? আয়েশায় হয় দে, আব্বা, ইয়া রাসূলুল্লাহ, অনে ন যন, মসজিদত নমাজ হনে ফরাইবো? আবার বলে হুঁশত আইয়ে বেহুঁশ অই যায়, হুঁশ অইলে ফুছার গরে দে, আয়েশারে নমাজ অই গিয়ে না? হুঁশ অইলে ফুছার গরে দে নমাজ অই গিয়ে না? ফুছার ন গরে জবিন ফাইক্কে না, ফুছার ন গরে ধান কাইট্টে না, ফুছার ন গরে ব্যবসা কেন অইয়ে, ফুছার ন গরে জাগা জবিন ঠিক আছে নি, ফুছার ন গরে ফোঁদি তৈয়ার অইয়ে না। এক্কান হতা ফুছার গরে, আয়েশারে নমাজ ফরি ফেলাই না? হযরত আয়েশায় ফরমাদ্দে, ইয়া রাসূলুল্লাহ, অনে তশরিফ ন আনন, নমাজ হনে ফরাইবো? এরফরে আল্লাহর হাবিবে ফরমাদ্দে, আয়েশারে, তোঁয়ার বাফরে হঅ না, আঁর জাগাত থিয়াই ইমামতি গরিবার লাই। হযরত আয়েশায় ফরমার, তিনবার ধরে চাইলাম, আঁর বাফরে ইমামতি ন দিয়াইবার লাই আল্লাহর রসুল রাজি নাই। আঁর বাফ ছাড়া হনিকিয়ারে জায়নামাজ ইয়ানত খাড়া গরাইবার লাই। আবু বক্করে বিশিদবারও ইমামতি গইজ্জে, শুক্রবারও ইমামতি গইজ্জে, শনিবারে অথবা রবিবারে, শনিবারে অথবা রবিবারে। আল্লাহর হাবিবত্তে তুলনামূলক শরীর ভালা লাগে। তুলনামূলক, মাতন না, ভালা লাগের। এই সরাসরি ঘরত্তুন মসজিদত যাইতার ফান ন। ঘরত আছিল বলে হুজুরর চাচা হযরতে আব্বাস এবং হুজুরর চাচতো ভাইও হইত ফারিবেন, জামাইও হইত ফারিবেন, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুমা, এই দুনোজনরে হদ্দে, আঁরে দুনোজনে ধরি মসজিদত লই যও না। আল্লাহর হাবিব দুনোজনর কাঁদর মইধ্যে বলে ভর দিয়ে, মাতো না, দুনোজনর কাঁদত ভর দিয়ে, ভর দিয়েরে মসজিদত যার। যারা, আহা, দেরি অই গিয়ে। 40 ফার অই গিয়ে। 82 ইংরেজির ঘটনা। হাটহাজারীর বড় মুহতামিম সাব আল্লামা শাহ আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাইহি এন্তেকাল অইয়ে। শাবান মাসর একেবারে শেষে, তারিখ আঁত্তে লেখা আছে, আঁর মকামাতে হারিরির ঢালত লেখা আছে তারিখ। ইন হই ফেলাইদ্দে আঁইও হঁত্তে যাইগই দুনিয়াত্তুন, হনিক্কা তোয়াইলে ফাইবো, আইজকাল তো ওয়াজ রেকর্ড অই যায়গই। মকামাতে হারিরির ভিতরর ঢালত লেখা আছে, হুজুর হন তারিখত, হতক্ষণত, হটা বাজে এন্তেকাল অইয়ে। হন? আল্লামা শাহ আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাইহি। আল্লাহর হাবিবর গান আগে শেষ গরি। দুইজনর হাঁদর উঅরে ভর দি আল্লাহর হাবিব মসজিদত যার, আঙ্গুল মাডির লগে বাজি রইয়ে, এত্তে তো টাইলস ন লাগায়, ফাক্কা ন গরে। আল্লাহর হাবিবর ফার সক রুম অইতে মসজিদ ফইজ্জন্ত সঁও অই গিয়ে। আঁরা মরিচর আঁডি গরি, বাইয়ুনর আঁডি গরি, এডে হাইম টানি, আঁক টানিয়েরে উগ্গুয়া লাইন ঠিক গরে। ইন আইজকাল আছে না, হনো হইবো ন, তাইবো না, হডে যাইবো। আঁক টানে দে এরে হাইম দি। ইয়ো আল্লাহর হাবিবর হুজরা শরীফত্তুন মসজিদ ফইজ্জন্ত সামাইন্য জাগা যিয়ান গিয়ে সক অই গিয়ে। এডে হনো কারণ আছে অইবো, ফা মেডিত বাজাই কে রাইক্কে? আঁডনর সওয়াব লইবল্লাই। সুবহানাল্লাহ, সুবহানাল্লাহ। তো আল্লাহর হাবিব দুইজনর হাঁদর উঅরে ভর দি শনিবারে বা রবিবারে মসজিদত গেইয়্যে কিল্লাই? মাতন না। জামাতে নমাজ ফরিবাল্লাই, শুধু নমাজ ফরিবাল্লাই ন, কেনে ফরিবাল্লাই? কেনে ফরিবাল্লাই? জামাতর গুরুত্ব আল্লাহর হাবিবে হদ্দুর দিয়েরে গেইয়্যে, সোমবারে এন্তেকাল ফরমাইয়্যে। মাতো না, সোমবারে এন্তেকাল ফরমাইয়্যে, শনিবারে অথবা রবিবারে আল্লাহর হাবিব দুইজনর হাঁদর উদ্দি মসজিদত যাই নমাজ ফইজ্জে। নমাজ ইন এত্তর গুরুত্বপূর্ণ এবাদত। এই সুন্নত আল্লাহর হাবিবর দেহাই গেইয়্যে বাফর বেডা আল্লামা মাওলানা শাহ আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাইহি, যিবা হাকিমুল উম্মত হযরতে আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির খলিফা আছিল। عبد وهاب آفتاب علم مصباح الدجا، عبد وهاب آفتاب علم مصباح الدجا، جان جان شاه اشرف باغبان بوستان، جان جان شاه اشرف باغبان بوستان، عبد وهاب آفتاب علم مصباح الدجا، جان جان شاه اشرف باغبان بوستان، جان جان شاه اشرف باغبان بوستان। মুসলমান যারা মুরব্বি অল আছন, হাটহাজারী মাদ্রাসার মসজিদর মধ্যে অনারা অবশ্যই নমাজ ফইজ্জন। এমন হনো ভক্ত নাই, মুসলমান দুইজনর হাঁদর মধ্যে ভর দি আব্দুল ওয়াহাব সাব হুজুরে মসজিদত গেইয়্যে দে অনারা বুড়া মানুষ অল ন দেহন না, কেনে হন না? ও ভাই অল, কিল্লাই গইজ্জে দে, এন্তেকালর আগে ফইজ্জন্ত জামাতে নমাজ ফইত্তো, মসজিদর মধ্যে গেইয়্যে। হযরত মাওলানা আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাইহি হাকিমুল উম্মতর বানাইয়া, হাকিমুল উম্মতর খলিফা, মুসলমান আল্লাহর হাবিবর সুন্নত আদায় গইজ্জে দে ন না? لقد كان لكم في رسول الله أسوة حسنة। আল্লাহর হাবিবর জীবনী এগিন আঁরার মুরব্বি অলে, আল্লাহ। হুজুরর ঘরত ইহুদি উগ্গা মেহমান অইয়্যে। হুজুরে ইহুদিরে মেহমানদারি গইত্তো। খেয়াল গরি ফুনি, যা হানা ফিনা তৈয়ার গইজ্জে তে বেগ্গিন খাই ফেলাইয়্যে। বিসমিল্লাহ ছাড়া হানা খাইলে এডে ভিতরে বেশ ঢুকে। বিসমিল্লাহ গইল্লে এডে থাকে থাকে বই যায়গি, ভিতরে যাইবার ক্ষমতা ন থাকে হানাত্তে। ইহুদি বিসমিল্লাহ ছাড়া খাইয়্যে, আল্লাহর হাবিবর ঘরর বেগ্গুনরে উয়াস রাখন তার নিয়ত আছিল। বেগ্গিন খাই ফেলাইয়্যে, যা ফাগাইয়্যে। হজরতে তারে ঘরর মধ্যে বিছান যিয়ান আছে, বালান বিছাই দিয়্যে। বালা বিছানান বিছাই দিয়্যে। অতিরিক্ত খাইয়্যে তো মেশিনে হাম গরি ফারে, আইন ন ফারের, কেঁচা ফেরত দিয়্যে, ইবার নাম অইলদে ডায়রিয়া। রাইতভর সাইজ্জে দে, সেরাইয়্যে দে, এডে বিছান শেষ গরি দিয়্যে। মনে মনে চিন্তা গরের, ফজর অইয়্যের ফোঁয়াইত্তে মুহাম্মদর হানা বেগ্গিন খাইলাম, আঁরা হইয়্যুম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বিছানান নষ্ট গইল্লাম, ইতার ফজর আল্লাহ তইলে তাঁরে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফিডত দোয়াইন্নারে ওয়াইন্না গরি ফেলাইবো। দারে দা। এই হাসারা মাসারা বেগ্গিন ফেলাই দাইয়্যে। যা দন আছে দাইয়্যে, বউত দূরে যনর ফরে মনত উইট্টে, ইতাত্তে এক্কান জাতীয় সম্পদ তলোয়ার আছিল, তলোয়ারগান ফেলাই গেইয়্যে। ইতে এহন চিন্তা গরেদ্দে, দামি জিনিস ফেলাই আইলাম, ইয়ানত দরহার, আবার ফিডত বাঁচন দরহার। আঁই যদি আবার যাই, হন দুক খাই হনে হইবো। হয়তো গুই ফইলার বারত যেন দাই, হোয়াইশ ফাইলে এইল্লা দাইয়ুম দেরি পরিস্থিতি বুঝিয়েনে হাছা গরি যাইয়েনে। মুসলমান অল, ভাই বন্ধু অল, জওয়ান ভাই অল, মা বইন অল, কান লাগাই ফুনি। ওই ইহুদি বলে তলোয়ারর লালচে বলে আবার আইয়্যের। আইস্তে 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 খেয়াল গরি ফুনি একেবারে হাছে আই গেইয়্যে। হডে আইস্যে দে? একেবারে হাছে আই গেইয়্যে। হানর মইধ্যে বলে আওয়াজ ফরের, আল্লাহর হাবিবে কিছু গরম ব্যবহার গরের সাহাবায়ে কেরাম অলর লয়, হার লয় ব্যবহার গরের দে সাহাবায়ে কেরাম অলর লয়। হুজুরে হঅদ্দে, আঁর মেহমান নয়তো হষ্ট ফাইয়্যে, তোঁয়ারা হবর কা ন লঅ? সুবহানাল্লাহ। কেন নবীর উম্মত, কেন নবীর উম্মত অইয়েরে দুনিয়ার মইধ্যে আইলাম মুসলমান ভাই বন্ধু অল। এক্কানা গবেষণা গরিয়েনা, চিন্তা ফিকির গরিয়েনা, ঠান্ডা মেজাজে মাথা মুসলমান বুঝিবার চেষ্টা গরিয়েনা। কেন পয়গম্বরর উম্মত অইলাম, কেন পয়গম্বরর উম্মত অইলাম। سما سکتی ہے کیوں کر حبِ دنیا کی ہوا دل میں، سما سکتی ہے کیوں کر حبِ دنیا کی ہوا دل میں، بسا ہو جب کہ نقشِ حبِ محبوبِ خدا دل میں۔ محمد کی محبت دینِ حق کی شرطِ اول ہے، محمد کی محبت دینِ حق کی شرطِ اول ہے، اسی میں ہو اگر حامی تو سب کچھ نامکمل ہے، اسی میں ہو اگر حامی تو سب کچھ نامکمل ہے۔ ইহুদি মনে মনে চিন্তা গরের, ইবা কেন পয়গম্বর ইয়া? আল্লাহ, আল্লাহ, আঁরে এহনো গাইল ন দের, তান ছাত্র অলরে তাইন গাইল দে দের। ইন তো আওয়াজ উনের, আইস্তে আইস্তে যে তার হাছে আই গেইয়্যে, দেখের দে বলে নিজর হাতে হাছারা গিন সাফ গরের। মুসলমান, নিজর হাতে হাছারা সাফ গরের, নিজর হাতে ইহুদির হাছারা সাফ গরের। ইবারে কিছু ন হঅর, সাহাবা অলরে হঅদ্দে, তোঁয়ারা খেয়াল কা ন গর? আঁর মেহমানে তো হষ্ট ফাইয়্যে, সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کا بر لانے والا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ مبارک باد دنیا میں کہ شاہِ مرسلین آیا، مبارک باد دنیا میں کہ شاہِ مرسلین آیا، کہ بڑھ کر جن سے پیغمبر، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا۔ মুসলমান, শেষ পর্যন্ত আল্লাহর হাবিবর চরিত্র ব্যবহার গিন দেখিয়েরে আল্লাহর হাবিবরে হঅদ্দে, هاتی یداک أبايعني يا رسول الله، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ইয়ান হার ঘটনা হইলাম দে? আল্লাহর হাবিবর ঘটনা হইলাম। এহন আঁরার মুরব্বি অলর কিছু ঘটনা লন ন বাজি? হাটহাজারী মাদ্রাসার মুসলমান পরিচালক শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহি হযরতর দরবারত মাঝে মধ্যে বইস্তাম বাজি। একদিন আসরর নামাজর ফরে বইস্যি দি, হুজুরর ফিসর ঘটনা হঅদ্দে, হুজুরর ফীর সাব হন? শেখুল আরব ওয়াল আজম আল্লামা শাহ সৈয়দ হোসেন আহমদ মদনী রহমতুল্লাহ আলাইহি, যিবা দারুল উলুম দেওবন্দ মাদ্রাসার মধ্যে লাগাতার 32 বছর বুখারী শরীফ আর তিরমিজি শরীফ পড়াইয়ে, 1345 হিজরি অইতে 1377 হিজরি পর্যন্ত ইতিহাসর ফাতায় ফাতায় আছে। হযরতর হাছে যারা বুখারী শরীফ পইজ্জে, 4483 জন ছাত্র। 4483 জন ছাত্র 32 বছরর মধ্যে বুখারী শরীফ আর তিরমিজি শরীফ পইজ্জে। এডে অ বাজি হাটহাজারীর বড় মুহাদ্দিস সাব আল্লামা আব্দুল কাইয়ুম সাব হুজুর আছিল। মুসলমান, এডে শাইখুনা ওয়া উস্তাজুনাল মুকাররম আল্লামা শাহ আব্দুল আজিজ সাব হুজুর আছিল। উস্তাজুনাল মুহতারাম আল্লামা শাহ মুফতি আহমদুল হক সাব হুজুর আছিল। মুসলমান, এডে মাওলানা হামেদ সাব হুজুরও আছিল, পীর সাব হুজুরও আছিল, মুসলমান মাওলানা হাফেজ আবুল হাসান সাব হুজুরও আছিল, আঁর নোয়ামুলি সাব হুজুরও আছিল, ইমাম সাব হুজুরও আছিল, শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহি আছে। হডে ভুতুর 4483 জন ভুতুর এই মুরব্বি অল আছে, আরো হত হত মুরব্বি অল আছিল। মুসলমান, ইয়ান চাইরজনর নাম লাগাতার লইলাম। আল্লামা আব্দুল কাইয়ুম সাব, আব্দুল আজিজ সাব, মুফতি আহমদুল হক সাব হুজুর, আল্লামা শাহ আহমদ শফি সাব হুজুর, এই চাইরজনে হাটহাজারী মাদ্রাসার মধ্যে লাগাতার প্রায় 60 বছরর মতো বুখারী শরীফ পড়াইয়্যে বাজি। এই চাইরজন বুখারী শরীফ পইজ্জে দে হার হাছে? শেখুল আরব ওয়াল আজম আল্লামা শাহ সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহির হাছে। মতন সাব হুজুরে হুজুরর পীর সাব হুজুরর ঘটনা হইয়্যে, দুইয়ান এক্কান হইয়্যে না। হযরত মাদানী রহমতুল্লাহ আলাইহি বলে ট্রেনত সফর গরের, হডে যার। এডে এক জেন্টলম্যান উইট্টে সাব এন্দু, প্রভাবশালী বড় ধনী বলে, হঅরে চঅরে লাত দেরি ওয়া। তাইত্তে জরুরত অইয়্যে, বাথরুমত গেইয়্যে, ট্রেনর বাথরুম, খেয়াল গরি ফুনি, ট্রেনর বাথরুম। ভিতরে যাইয়েরে বলে তাড়াতাড়ি আর দেরি ন গরে, গল্লো নে দে বাইর অনে ওয়ারে ওয়ারে দুঁরি চলি আইস্যি। আইয়েরে সিডত বইয়েরে বলে গফের, বকের। কি গফের টর ফাইয়্যন না? এ হঅরে হই ফেলে, আগে যিবা গেইয়্যে, ইবা এডে ফা রাখে দে এডে উদ্দো সাইজ্জে। আর আগে বেগ্গুন নষ্ট গরি ফেলাইয়্যে। এহন হনে গইজ্জে হইত ফারে নাকি? দরজা বাঁধি ন গইজ্জে ন বা যিবা গইজ্জে, এই বেচারা বলে বই বই গফের, তুই ন ফাইল্লে এডে গেইয়্যস কিল্লাই, তোরে ইন গইত্তো হইয়্যে হনে, এত বড় ফালতু, ন ফাইল্লে এডে ট্রেনত কা ফইন্যস, গফের দেরি হন কি হইত ফারে ন বাজি, এইল্লা চলের। হযরত শেখ মাদানী রহমতুল্লাহ আলাইহি বলে বেগ্গিন ফুনি রইয়্যে। মাতো না? কিছুক্ষণ ফরে হনিক্কায় টর ন ফাই ফানি বলে বাথরুমত ঢুইক্যে। হন? শেখুল আরব ওয়াল আজম সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহি, যিবা দারুল উলুম দেওবন্দ মাদ্রাসাত লাগাতার 32 বছর বুখারী শরীফ আর তিরমিজি শরীফ পড়াইয়্যে, আঁর ওস্তাদ অলত্তে ফুন্নি, মদিনা শরীফর রওজায়ে পাকত যাই, প্রায় 18 বছরর মতো বলে আল্লাহর রসুলর রওজার ঢাকে বই হাদিস শরীফ পড়াইয়্যে। হুজুরে ইন বেগ্গিন উনি রইয়্যে, হতন ফরে বলে গল্লই হুজুরে এব্বেরে বেগ্গিন ডলি ডলি ধুইয়েরে সাফ গইজ্জে। সাফ গরি আইয়েরে বলে সিডত বই রইয়্যে, কিয়া টর ন ফাই ফান। সিডত বইয়েরে বলে এন্দু ইবারে লক্ষ্য গরি হঅদ্দে, সাব ইবারে, অনে হইতা লাইগ্যন দে বাথরুম বেশি হাসারা, আঁই তো দেইদ্দি ফরিষ্কার না। এই বেচারা দেরি ন গরে, আগর অইতে ফেশার তো আছে অবা, উন্দি বেহোশ দেইক্যি দে চলি আইস্যে দে না, দুঁর দিয়ে বলে যাইয়েরে তান জরুরত সাইজ্জে, সারি আইয়েরে বলে সিডত বই, শেখর মিক্কা, চেয়ারার মিক্কা চাই চাই হঅদ্দে, "तुम कौन हो?" উর্দুত হঅদ্দে, হুজুরে হইদ্দে, "तुम कौन हो?" তুই হন? হুজুরে বলে হঅদ্দে, "मुझे लोग हुसैन अहमद कहता है।" আঁরে মাইনষে হোসাইন আহমদ বুলি হয়। এদ্দুর হইয়েরে বলে এন্দু বেডায় হুজুররে চিনি ফেলাইয়্যে। "आपको तो लोग शेखुल अरब वल अजम भी कहते हैं।" অনরে তো শেখুল আরব আর আজম হয়। হুজুরে হঅদ্দে, অ, ইয়ান হয়। আল্লাহর হাবিবর আমলর লগে আঁর মুরব্বি অলর আমল মিলে না ন মিলে? মাতো না। আল্লাহর হাবিবে মেহমানদারি গইত্তেন। আর এক্কান ঘটনা ফুন্নি আঁর হুজুরর হাছে, হযরত শেখ মাদানী রহমতুল্লাহ আলাইহিত্তে স্পেশাল, পার্সোনাল, নিজস্ব মেহমানখানা আছে। কি আছে দে? এডে মেহমানখানার মইধ্যে রাতিয়া মেহমান থাকে। শীত হাইল্যা দিন, হিন্দুস্তানর ঠান্ডা বড় কঠিন, বড় ঠান্ডা। মেহমান অল আইয়্যে দে, মেহমান অল থাকে, হানা ফিনার ব্যবস্থা অয়, নাস্তা ফানির ব্যবস্থা অয়। হযরত শেখ মাদানী রহমতুল্লাহ আলাইহি সময় সময় বলে মেহমানহানা চেক গইত্তো যায়। একদিনে গেইয়্যে বলে গভীর রাইতে, হুজুর ফিরি অইয়েরে গেইয়্যে বলে গভীর রাইতে। মেহমান অল বেগ্গুন ফরি ফরি ঘুম যার, কেবল উগ্গা মেহমান দেহেদ্দে বলে খুব হষ্টত আছে, ঠান্ডার দিন বেশি চলের, কিন্তু সামান দিয়ে দে হঅর-চঅর হম। জিনিসপত্র হম, খেয়াল গরি হুনন। হুজুর বলে যারা জিম্মাদার মেহমানহানার গরমে গিয়ে, কিরে ওয়া, ইবার এই অবস্থা কা? হয় দে হুজুর, আসলত আজিয়া মেহমানও বেশি, আর ইবা আইস্যে দে বেগ্গুনর ফরে। ইবার আর এক্কান ফরিচয় আছে, ইয়ান ফরে হইয়্যুম। ইবা আইস্যে দে বেগ্গুনর ফরে। আঁই তোয়াইতে আইয়েরে যিন ফাই হুজুর তোরা এগিন দি দি। ইয়ার ফরে বলে ইবা হিন্দু, মুসলমান ন। সুবহানাল্লাহ হঅ না। ইবা কি? হিন্দু, মুসলমান ন। হযরতর মেহমানহানাত মুসলমান যেন মেহমান অইত থাইক্তো, হিন্দু অল মেহমান অইতো বলে, সুবহানাল্লাহ। আল্লাহর হাবিবর ঘরত যেন ইহুদি নসারা মেহমান অইতো, আর শাইখুল আরব ওয়াল আজম আল্লামা শাহ সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহির মেহমানহানাত হিন্দুও মেহমান অইতো। এরফরে ঠান্ডার দিন, বেচারা হষ্টত আছে। হযরত মাদানী রহমতুল্লাহ আলাইহি বলে নিজর রুমত গেইয়্যে, হুজরাত গেইয়্যে, যাইয়েরে নিজর বিছানিয়ানরে বলে গোল গইজ্জে, গোল গলিয়েরে বডি নিজর মাথার গরি আনি, এই হিন্দু মেহমান ইবারে বিছানিয়ান বলে ইবারে বিছাই দিয়ে। হঅ সুবহানাল্লাহ। أولئك آبائي فجئني بمثلهم، أولئك آبائي فجئني بمثلهم، إذا جمعتنا يا جرير المجامع. أولئك آبائي فجئني بمثلهم، إذا جمعتنا يا جرير المجامع. এগুন আঁরার বাফ অল, এগুন আঁরার ফিছরে, আঁরা যারগো ন, আঁরাত্তে বাফ আছে, এগুন আঁরার বাফ, এগুন আঁরার ফিছরে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহর হাবিবর জীবনীর লগে একেবারে মিলাই মিলাই মুসলমান সাধ্য মতো হাম গরি গেইয়্যি, আঁরার আসলাফ অল, আঁরার আকাবের অল, ইনশাআল্লাহ, আল্লাহর হাবিবর ফরিষ্কার সুন্নত মতো চইল্যি, নমাজর ব্যাপারে জামাতে নমাজ ফরিবার লাই দুইজনর হাঁদর উঅর আল্লাহর হাবিবে যেন বর দিয়েরে মসজিদর মধ্যে গেইয়্যে, মুসলমান, আঁরার আল হুদা মাদ্রাসার বর্তমান শেখুল হাদিস হযরত মাওলানা নূর মোহাম্মদ সাব সাক্ষী আছে, তাঁই নিজেই তো হুজুররে ধরি ধরি মসজিদত নিয়ে। আল্লামা শাহ আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাইহি। মুসলমান দেক্কি, হাটহাজারী মাদ্রাসাত যেতে আঁরা ফন্না ফইত্তাম, হযরত পীর সাব হুজুর রহমতুল্লাহ আলাইহি জামাতর 10 মিনিট আগে রুমত্তুন বাইর অইতেন। আঁরা চাই থাইকতাম, আঁই ঠেড়ো দি উদ্দি রুমত থাইকতাম। হযরত বাইর অইয়্যে রুমত্তুন, এত ঘড়ি নাই তো। আতর মইধ্যে ঘড়ি নাই। চাই আতত ঘড়ি নাই, রওজনর এমপিয়ে হদ্দে এইল্লা ন। ন বুঝো ফেল্লা। ধইজ্জে দে, তাইরে ফুছার গরের দে, কটা বাজে, হয় আঁত্ত ঘড়ি নাই। ফেট ফুইজ্জে আঁত্তে। ফেসবুকত আছে তো। আঁই দেক্কি দিনে খালি, অনরা ন দেহন না। কি নাই বুলি হদ্দে। আহা, ঘড়ি নাই। ঘর ফইল্লে বলে, সঅলে ওরে, এমপি সাবে হদ্দে ঘড়ি নাই। ন বুঝের ফেল্লা। ফেসবুকত ফাইবা, আতিকে গুতাইলে গাতাইলে, আঁই ফাই, অনরা ন ফাইবেন না। কি হদ্দে? ন মাতে কা? ঘড়ি নাই হদ্দে, আতাইল্লা গরি দিয়ে ঘড়ি নাই। অনে হদ্দে? রওজনর এমপি। একদম উইদ্দে ফরামর্শ গরন ফইজ্জে ইতার লই, ইয়া হদ্দে ঘড়ি নাই। ফেহানা গইল্লে ফরামর্শ লন ফইজ্জে, ইয়া হদ্দে ঘড়ি নাই। وتعز من تشاء وتذل من تشاء. আল্লাহ যারে চায় বাদশা বানায়, আল্লাহ যারে চায় ফকির বানায়, আল্লাহ যারে চায় বারা বানায়, আল্লাহ যারে চায় ছোড বানায়। কিছু লইয়েরে ফহর গরিবার মতো নাই, অহংকার গরিবার মতো নাই। হন সমত জঙ্গু ফরে হনো হোয়া ন যায়। মুসলমান, মালিকর ফক্কত্তুন যেত্তে অর্ডার আই যাইবো গই, সাথে সাথে দুনিয়ার হায়াত ত্যাগ গরি আখেরাতর বাসিন্দা অই যন ফরিবো, এ হতা জানি রাইবা। হযরত পীর সাব হুজুর রুমত্তুন বাইর অইয়্যে, বুঝতাম দে আর হ মিনিট আছে, জামাতর টাইম 10 মিনিট, বাফর ফুত। একদম টাইমে টাইমে রুমত্তুন বাইর অইয়্যে। এই জবানাত যারা ফন্না ফইজ্যে এডে হুজুরতানা আছে, ইতানা হইত ফারিবো, বেগ্গুনে জানে। আল্লাহ, হুজুরতানার স্বভাব, হুজুরতানার চরিত্র, হুজুরতানার ব্যবহার। মুসলমান, আঁরার মুরব্বি অল, আঁরার উস্তাদ অল, আল্লাহ, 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 আল্লাহর হাবিবর জীবনী লই পুরো ফিট গরি গরি চলাইয়্যে, এগুনর নাম অইলদে আঁরার উস্তাদ অল, আঁরার মুরব্বি অল। أولئك آبائي فجئني بمثلهم إذا جمعتنا يا جرير المجامع. রমজানর শেষদি আইলে এতেকাফ নিতেন আঁর মৌলানা হামেদ সাব হুজুর রহমতুল্লাহ আলাইহি। আর 20 দিন মসজিদত ফরজ ফরিয়েরে রুমত আইস্তো, এই রুমত 20 দিনর মইধ্যে হমত দুই খতম কোরআন শরীফ শুইনতো। শরীল হইল্যে রে অবা। মৌলানা হামেদ সাব হুজুরর শরীল হইল্যে, বাত্তিক্কা শরীল, বড় শরীল। হমত দুই খতম কোরআন শরীফ হুইনতো, নিজর রুমত ফরজ ফরি আইয়েরে আবার মসজিদত যাই শেষর 10 দিন এতেকাফ লইতো। মুসলমান মুরব্বি, হন্না লইয়েরে আলোচনা গইত্তাম মাতো না, হন্নার হতা হইতাম? আঁরার মুরব্বি অল, আলহামদুলিল্লাহ, আল্লাহর হাবিবর পুরা সুন্নত মতো চলি চলি হায়াত ছাড়ি দুনিয়াত্তুন গিয়ে। আল্লাহ পাকে কোরআনে পাকত ফরমাইয়্যে, لقد كان لكم في رسول الله أسوة حسنة. যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, আঁর ভাই বন্ধু অল যারা আছন, আল্লাহর হাবিবর সুন্নত তোয়াই তোয়াই আদায় গরিবার চেষ্টা গরিবেন। হানা ফিনা সুন্নত মতো হাইবেন। চেয়ার টেবিলত আল্লাহর হাবিবে হনোদিন হানা ন হায়। চেয়ার টেবিলত হুজুরে হনোদিন হানা, আমার ন মাতে কা, ন হায়। এই আঁরাত্তে চেয়ার টেবিল এক্কান ন অইলে ফেডর ভাত হজম ন অয়। দইন্দি বেড়া নাই তো, প্লাস্টিকর টেইট এক্কান বারান্দাত বোয়াই রাইক্যে। মাঝে মইধ্যে আঁরারেও বোয়াই দিতো চায়, চারগুয়া হাবাইবাল্লাই। মাতো না। আঁরার ভাই অল, আলেম ভাই অল যারা আছন, ইতানারেও হইয়ুম, এন আঁর ছোড মুখে বড় হতা অই যার দে এরি ন হই ন ফারির দে কেন গইত্তাম? আঁই ফাইত্তাবর ন হাই, ফাইত্তাবর মানি ন হাই দে এরি ন বুঝন, ক্লাব টেলাব হয় দে ইনর মইধ্যে আঁই ন গল্লই, আলহামদুলিল্লাহ, ক্লাব টেলাবর ভুতর ন গল্লই, মুসলমান হানা হাইবাল্লাই, দত হাইবাল্লাই ন গল্লই, চেষ্টা গরি, ইনশাআল্লাহ। হারাম ন, চেয়ার টেবিলর হানা হারাম ন, আল্লাহর হাবিবে চেয়ার টেবিলত ন হায়, হারাম ন, হাইত ফারিবেন, জায়েজ আছে। মুসলমান, আঁই হনো মুফতি সাব ন, মুফতি সাব তারাত্তুন ফতোয়া লইত ফারিবেন, হন জায়েজ আছে, কিন্তু চেষ্টা গইজ্জুম ন হাইবাল্লাই, সুন্নত মতো বই হানা হাইবাল্লাই। হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমাদ্দে, আঁই তো গোলামর ডইল্যা বইয়েরে হানা হাই দি। হনে হদ্দে? হুজুরে হদ্দে গোলামর ডইল্যা বই হানা হাই দি। তে গোলামর ডইল্যা বই হানা হাইলে ইবা হইল্যা অইবো? চিতা মারি বই হাইলে গোলামর ডইল্যা অইবো না? ন থই, হানার মিক্কা ঝুঁকি এক্কানা অবা, এইল্যা গরি বই হানা হাইলে ইবা গোলামর ডইল্যা বই হানা হনর হতা অইবো দে এরি। আঁরা চেষ্টা গইজ্জুম আল্লাহর হাবিবর সুন্নত মতো হানা ফিনা হাইবাল্লাই। হুজুরে একে একে 11গুয়া শাদি গইজ্জে, হঅ না, হউয়া। হন্নুর মইধ্যে বৈরাত হ হাজার হাইয়্যে? ন মাতর? আটাজারির মানুষ, ইয়াত্তুন ফরিষ্কার জাগা আর নাই। আঁরা হন আছি, যিবা ফোয়ার বিয়ার মইধ্যে বৈরাত ন হাই? হন আছি মাইয়া ফোয়ার বিয়ার মইধ্যে বৈরাত ন হাবাই? আঁরা তো ফাঁক ফাইলে রসুলর আশেকর দাবি গরি, মাতো না। ফোয়ার বিয়াত বৈরাত ন হাইয়ুম, মাইয়া ফোয়ার বিয়াত বৈরাত ন দ্যুম। মুসলমান, যৌতুক ন লইয়ুম, যৌতুক? আমার ন মাতর? ন লইয়ুম, ন লইয়ুম, ন লইয়ুম। ন দিয়ুমও হইর, ন দইন্নাত্তুন ন লইন্নার হতা বেশি হোয়া ফরের। ইবা ন লইন্না অইলে দিয়ইন্না দিবো কেনগরি? ন লইন্না অইলে দিয়ইন্না দিবো কেনগরি? আঁরা সুন্নত গইজ্জুম, চেষ্টা গইজ্জুম সুন্নত মতো চলিবাল্লাই, হানা ফিনা সুন্নত মতো হাইয়ুম। বিয়া শাদি لقد كان لكم في رسول الله أسوة حسنة. হানা ফিনা সুন্নত মতো হাইয়ুম, বৈরাত ন হাইয়ুম। শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহি হযরতে হইতেন হুন্নি, বৈরাতর হানা ইবা জুলুমর হানা, মারি হঅনর হানা, অত্যাচার গরনর হানা। হুজুরে উদাহরণ দিয়ে আইয়্যুন নি, অনরা ন বুঝন না? যার ঘরত মানুষ মারা গিয়ে, ইতার ঘরত হানা মাইনষরে হাবায় না, চারি মিক্কাত্তুন 3 দিন হানা হানা আনন মুস্তাহাব সুন্নত। মাতো না, এ অবাজি যার ঘরত মাইয়াফোয়া বিয়া দের, ইতার ঘর মরা ঘর মরা বাড়ি, অয় না ন? মাতো না, মরা ঘর মরা বাড়ি। মা হাঁদের, ঝি হডে দি ফেলাইর, বাপ হাঁদের, ঝি হডে দির, দাদা দাদি নানা নানি হাঁদের, নাতিনরে হডে দির, ভাই বইন আফা আফা গইত্তে গইত্তে ফেফাই যার গই, মরা ঘর মরা বাড়ি। ওই বাদাম্মা হদ্দে 1000 হাবন ফরিবো, 500 হাবন ফরিবো। উগ্গা হয় দে হুজুর, আঁই এইল্লে হনো দাবি দোয়া নাই, শুধু হইলাম দে 1000 মাইনষরে হানা হাবাইবা, আর ফুল ফানি সেচ দিবা, আর কিছু ন হই। আঁই হই দে দূরত্ব যথেষ্ট, ইতার বারোটা বাজিবার লাই, প্রয়োজন অইলে ইতার ভিডা উদ্দা বেচন ফরিবো। তাই বলে বেশি দাবি ন দে, শুধু 1000 হানা নি, আর 200-300 মাইয়াফোয়া অলর লাই দিলেও ভালা, আর ফুল ফানি যেরগিন দিবে, ইতার বারোটা বাজিবার লাই আর কেয়ারে লাইবো না। ফয়সা অইলে ভিডার তলা উদ্দা বেচি ফেলন ফরিবো। তাই বলে একবারে সহজ গরি দিয়ে দে। আল্লাহ পাকে এই সমস্ত সহজত্তুন ফানা দক। মাতো না, এই সমস্ত সহজত্তুন ফানা দক। মাগরিবর টাইম হাছাইয়ে, ইতান আঁরে হতক্ষণ হতা হইতে হই টাইম ইয়ান শেষ অইয়ে। আল্লাহ পাকে আঁরারে আমল গরিবার লাই তৌফিক দক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.